హలో అండి, బాగున్నారా అందరూ? మీ కీర్తి ట్రెండీ వీడియోస్కి స్వాగతం, సుస్వాగతం. ఈరోజు మన కథ పేరు చిలుక తెలివి. మరి కథలోకి వెళ్ళిపోదామా? అనగనగా ఒక వ్యాపారి ఒకడు ఆ రామచిలుకను తెచ్చి పంజరంలో పెట్టాడు. స్వేచ్ఛగా ఉండే చిలుకకు పంజరంలో ఉండటం జైలు శిక్షగా అనిపించింది. ఎలాగైనా సరే ఈ చెర నుండి బయటికి పడాలని అది నిశ్చయించుకున్నది. ఆలోచించగా దానికొక ఉపాయం తట్టింది. అది వ్యాపారిని పిలిచి, నన్నిలా పంజరంలో పెడితే నీకేంటి లాభం? నన్ను వదిలి పెడితే నీకు ఆనిముత్యాల్లాంటి 3 నిజాలు చెబుతాను అంది. వ్యాపారి నవ్వి ఊరుకున్నాడు. మళ్ళీ చిలుక అంది, మొదటి నిజం చెబుతాను, అది నీకు నచ్చితే నన్ను డాబాపైకి తీసుకొని వెళ్ళవచ్చు. రెండవ నిజం చెబుతాను, అది కూడా నచ్చితే కొబ్బరి చెట్టు మీద కూర్చోవడానికి నాకు అనుమతి ఇవ్వాలి. అప్పుడు మూడవ నిజం చెబుతాను, అది కూడా నచ్చితేనే నాకు స్వేచ్ఛను ప్రసాదించాలి, సరేనా అని వ్యాపారిని అడిగినది. దీనికి వ్యాపారి ఒప్పుకున్నాడు. చిలుక మొదటి నిజం ఇలా చెప్పినది. ఎలా అనగా, ఏది పోగొట్టుకున్నా భవిష్యత్తు మిగిలే ఉంటుంది. ప్రాణంతో సమానమైనది పోయినా దిగులు పడకూడదు. వ్యాపారికి ఈ సలహా బాగా నచ్చింది. చిలుకను డాబా మీదకి వెళ్ళమన్నాడు. రెండవ సలహా చిలుక ఇట్లు చెప్పినది, ఏదైనా సరే నీ కళ్ళతో నీవు చూసేదాకా నీవు నమ్మవద్దు. వ్యాపారికి ఈ సలహా కూడా నచ్చింది. చిలుక కొబ్బరి చెట్టు కోసాన కూర్చుంది. మూడవ సలహా చెప్పమని వ్యాపారి అడిగినాడు. అప్పుడు చిలుక, నా కడుపులో 2 వైడూర్యాలున్నాయి, నా కడుపు కోస్తే అవి లభ్యమవుతాయి అంది. దాంతో వ్యాపారికి కలవరం పట్టుకుంది. అయ్యయ్యో, చిలుకను పట్టుకోలేదే, అనవసరంగా 2 వైడూర్యాలను చేజారిపోయాయే అని బాధపడ్డాడు. చిలుక అందనంత ఎత్తులో ఉంది. ఎలాగైనా చిలుకను పట్టుకోవాలని వ్యాపారి అనుకున్నాడు. అప్పటికే వ్యాపారి ధోరణి గ్రహించిన చిలుక నవ్వుతూ వ్యాపారితో ఇలా చెప్పింది, నీకు 2 సలహాలు ఇచ్చాను, అయినా నీవు పాటించలేదు. ప్రాణంతో సమానమైనది పోయినా బాధపడకూడదు అని చెప్పాను. వైడూర్యాలు పోగొట్టుకుంటున్నాననే అనే బాధతో బాగా బాధపడుతున్నావు. అలాగే నీ కళ్ళతో నీవు చూసే వరకు నమ్మవద్దని చెప్పాను, కానీ నీవు అలా చెయ్యడం లేదు. నా కడుపులో వైడూర్యాలు ఉన్నాయని చెప్పడంతోనే ఒకటే కలవరపడుతున్నావు. నా కడుపులో వైడూర్యాలు ఎలా ఉంటాయి? ఒకవేళ ఉంటే నేనెలా బ్రతుకుతాను? సలహాలు పాటించిన వారికి సలహాలు ఇవ్వకూడదు అని పెద్దలిచ్చిన సలహాను నేను మర్చిపోలేను. ఇది నా 3వ సలహా, వస్తాను అంటూ చిలుక రివ్వుమంటూ ఎగిరిపోయింది. వ్యాపారి మొహం సిగ్గుతో చిన్నపోయింది. అందుకనే పెద్దలు చెప్పినట్టు మనము అత్యాశకు పోకూడదు అని ఇందులో నీతి అన్నమాట. ఇలాంటి మరిన్ని కథలు మీకు కావాలి అనుకుంటున్నారా? అలా అయితే నా ఛానల్ని మొదటిసారి చూస్తున్నట్టయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. మరిన్ని నోటిఫికేషన్స్తో మీ ముందు నేను ఉంటాను. ప్రతిరోజు ఉదయం 6 గంటలకల్లా నా వీడియో మీకు పబ్లిష్ అవుతూ ఉంటుంది. కథ బాగుందా? నచ్చినట్టయితే లైక్ చేయండి. ఉంటాను మరి, బాయ్ బాయ్.